আসসালামু আলাইকুম। সম্মানিত ভিউয়ার্স, আইজকু আমরা আইছি ডবকা সুতারগাঁও 5 নম্বর ওয়ার্ডো। আমরা আব্দুর রউফ ভাইরে দেখাত, তাইন কয়েকদিন থাকি খুব বেশি বেমার, তানরে দেখাত আইছি। তান অবস্থা দেখমু আমরা, আপনাইন্তরেও দেখাইমু। আর আপনাইন্তে সারা ভিডিওটা শেয়ার করবা, বেশ বেশ করি শেয়ার করবা, যেন তান পাশটা হুরুতা, পাশটা হুরুতা। তো ইয়া তাইন নিজে আজিরা কাম করি খানেওয়ালা মানুষ, তাইন মাটি কাম করতা। আর আইজ বেমার পড়ি গেছইন, প্রায় বিগত 5 মাস থাকি তাইন ঘরো পড়ন, বিছনাত থাকি উঠিতে পাররা না। আর সারা ভিডিওটা শেয়ার মারবা, আর যদি পারইন আমরা ফোনপে নম্বর, অ্যাকাউন্ট নম্বর দিমু, পারইন যদি 1 টেকা 1 টেকা করি দিয়া সহায় করইন, তে বহুত টেকা অই যাইবো, তাইন চিকিৎসা করতে পারবা। আর অউ হুরুতাগুন্তর বায় চাইয়া সারা ভিডিওটা শেয়ার করবা। যদি কেউ পয়সা দিতে পারইন না, ভিডিওটা শেয়ার করবা। শেয়ার করলে পয়সা লাগতো না ভাই। আপনাইন্তে বহুতো ভিডিও দেখইন, কিন্তু একজন বেমারির আর পাঁচটা নাবালিগ হুরুতার মুখেদি চাইয়া আপনাইন্তে ভিডিওটা একটা শেয়ার মারবা। আপনাইন্তর শেয়ারর কারণে পয়সা লাগতো না। আর যে যে পারইন 1 টেকা, 2 টেকা, 10 টেকা, যে যত পারইন দিয়া সহায় করবা আমার ই ভাইরে। আর ই ভাইর পাঁচটা হুরুতার মুখেদি চাইয়া আপনাইন্তে বেশ বেশ করি ভিডিওটা শেয়ার করবা। আমি তানর কিছু বাড়ির মানষর গেছ থাকি জানমু যেন কিলা কিতা, কতদিন থাকি বেমার, আপনাইন্তরে হুনাইমু। আমার ই ভাই যে আপনারা কইছইন যে 5 মাস থাকি বেমার, ই 5 মাস থাকি দোয়াই দারু কিলা কররা বা আপনারা খানি খরচ কিলা চলের, আপনারা একবার আমরার ভিউয়ার্স অকলরে কইবা। বর্তমানে আমরার আইজ 6 মাস থাকিন তাইন বেমার। তাইন বেমার আইজ 6 মাস থাকিন বিছনাত পড়ন। টুকটাক দোয়াই করছি, ডবকাতও করছি, অবায় অবায় মানে যা পারছি তা করছি, এইন হেইন দিছইন। ও তাইন তাইন সহায় করছইন তুড়াতুড়ি আশপাশ মানষে। ও সহায় করিয়ালেও তুড়াতুড়ি ডাক্তর দেখাইছি, দেখানির বাদেও তুড়া জিনিসটা ধরা পড়ছে। এখন যেন বর্তমানে তান 1 বছর দোয়াই চালাইতাম, বহুত টেকা লাগে। এখন পয়সার অভাবে পারিয়ার না দোয়াই করতাম। আর 5-6 মাস থাকিন বাপ বিছনাত পড়ন, পাঁচটা হুরুতা লইয়া বহুত আমি বেটি মানুষ কষ্ট করিয়ার, কুনুখানো তো যাইবার কুনু উপায় নাই, কুটি কুটি হুরুতা ঘরো দুয়ারো থইয়া। আর কুনু উপায় নাই। এখন আপনাইন্তর গেছে অনুরোধ জানাইয়ার, মানে আমার ও বাইচ্চাইন্তর বক্তে আপনাইন্তে ও যা পারইন তা হেল্প করবার লাগিন। তাই তুমি আপনাইন্তে যুদিন সহায় করইন, 2-1 টেকা, 4 টেকা পারইন, যা পারইন তা দিলে আমরা ইয়ো বেমারিরে দোয়াই করমু তুড়াতুড়ি জমাইয়া। আপনাইন্তে কুনু কেউ 5-10 হাজার দিছইন না, কেউ 100, কেউ 200, ওলা 400-500 দিছইন। ও তুড়াতুড়ি জমাইয়া ও ন টুকটাক দোয়াই করছি। আর বড় ডাক্তর ঘরো নিতে পারছি না তানরে, বড়, বেশি পয়সার লাগি। এখন ও অভাব করিয়ার মানে ও হুরুতাগুইন্তরে লইয়া বেশিরভাগ কষ্ট করে। বর্তমানে যেন রুগীর খানি দিতাম ওলা কুনু উপায় নাই, বহুত কষ্ট করিয়ার। হুরুতায় বহুত কান্দন, ওই দেখান গেছে সামনে, অইলে হুরুতারে কাপড় চুপড় কিচ্ছু দিতে পারছি না, ঘরো কুনু জিনিস বানাইতে পারছি না, বহুত কষ্ট করিয়ার আইজ বহুত দিন থাকি। আর তান জানে কয় উঠিয়া আটিতা, অইলে পারইন না আটিতা, হুরুতায়ও বহুত অশান্তি করইন বিলে, "আব্বা আমারে, আমরারে কিচ্ছু আনিয়া দেও", ইলাও পারইন না যেন বিলে, আরাম, আমার আব্বার বেমার আরাম অউক আনিয়া দিমু, কিচ্ছু পারি যুদি। দোয়া করি। আপনাইন্তর পরিয়ালো ইলা কেউ নাই নি যে অন্য কেউ রুজি করনেওয়ালা ইলা কেউ আছইন নি? ইলা আমরার আগে পিছেও কেউ নাই, ও তাইনও রুজি রোজগার করনেওয়ালা, তাইন যুন রুজি করইন খাইতাম, আর নাইলে না, আমার বড় কেউ নাই, বড় ফুয়াইনও নাই, কেউ নাই। ও কুটি কুটি হুরুতা পাঁচটাও পরিয়ালর মাঝে, আর আমিও আর ও তাইন যেইন বেমার ও তাইন। ও তাইন যুদিন রুজি করইন খাইতাম, আর নাইলে না। আপনাইন্তে হুনছইন যে, সম্মানিত ভিউয়ার্স, আপনাইন্তে হুনছইন যে ই ফ্যামিলিত অন্য কেউ রুজি করনেওয়ালা নাই, আর একমাত্র রুজি যে করতো হে বেমার পড়ি গেছে। আপনাইন্তরে কইয়ার, আমি কয়েকজন ভাইরে কইয়ার যেরা ভিডিও বানাইন ফেসবুকো, যেমন মতন আমার আইকে ব্লগ ভাই, আমার যমুনা এনি, বড় বড় যেরা যেরা চ্যানেল আলা আছইন, সারা আইয়া একবার ভিডিও বানাইয়া তারারে সহায় করউক্কা, বড় কষ্টত আছইন তারা। আর ও যে কুটি কুটি হুরুতা পাঁচটা, বর্তমানে তিনজন হুরুতা আছইন, তারা দেখুন। ময়না, তুমি তান ঈদর কাপড় লইছো নি? জি না। লইছো না নি? জি না। ঈদর কাপড় লইছো নি? না। স্কুলো যাও নি তুমি তাইন? জি। স্কুলো যাও নি? ও হুরুতাগুনতার বায় চাইয়া আপনাইন্তে ভিডিওটা একবার শেয়ার মারবা, আর যে কুনু হৃদয়মান ব্যক্তিয়ে যুদি সহায় করবার লাগি আইন, ডবকা মেমোরিয়ালর করে তারার বাড়ি, ডবকা সুতারগাঁও। 5 নম্বর ওয়ার্ড, মেমোরিয়ালর ঠিক করে তারার বাড়ি। আর ফোন নম্বর দিয়া দিমু, তারার লগে যোগাযোগ করতে পারবা। আর কোনো হৃদয়বান ব্যক্তি যদি সহায় করবার চাইন, সহায় করবা। আর আপনাইনতরে বড় বড় যেরা ভিডিও বানাইন, কয়েকজনর নাম উল্লেখ করছি আমি, যদি তাইন ভিডিও আই একবার তা বানাইয়া ভাই অকলরে সহায় করবা।